এই স্নোরিং ব্যাপারটা যেন নেগলেক্ট না করা হয় আর তার জন্য যেন আপনার কোনো ক্ষতি না হয়, এটা আমাদের একটা অ্যাওয়ারনেস একটা ইনিশিয়েটিভ ছিল। আর যদি আপনাদের কিছু नमस्कार, मैं डॉक्टर शिवम केसरवानी ईएनटी हेड नेक सर्जन एट अंश ईएनटी। सो आज हम बहुत ही एक इम्पॉर्टेंट टॉपिक पे बात करेंगे जिसको बहुत बार हमारे फैमिलीज़ में नेगलेक्ट कर दिया जाता है। उसको बोलते हैं खर्राटे लेना। कई बार हम देखते हैं हमारे पिताजी या हमारे अंकल या फैमिली में भाई, वो रात में सोता है तो बहुत आवाज़ आती है, नाक से खर्राटे जिसको बोलते हैं, और हम उसको बहुत ही नॉर्मली ले लेते हैं। लेकिन ये कभी कभी काफ़ी सीरियस होता है। एक्चुअली इसमें इसको हम एक बोलते हैं बीमारी जिसको बोलते हैं ऑब्स्ट्रक्टिव स्लीप एपनिया। तो कभी कभी ऐसा होता है कि रात में अचानक से हम सोते सोते उठ भी जा रहे होते हैं इस खर्राटे की वजह से। सो एक्चुअली रात में 10 सेकेंड या उससे ज़्यादा सांस अटक जा रही होती है उनकी, तो उनके ब्रेन को, उनके बॉडी को ऑक्सीजन कम जा रहा होता है। अगर इसको हम बंगाली में समझाएं तो इसको बोल सकते हैं, जो नॉर्मली बोलते हैं, नाक डाका। सो কি হয়, আমরা নাক ডাকি, আর নাক ডাকা জিনিসটা কিন্তু নর্মাল নয় অনেক সময়। সো এই জিনিসকে যেটা বলি অবস্ট্রাকটিव स्लीप एपनिया, এটাকে আমরা 3 भागे डिवाइड करी, ग्रेडिंग करी, माइल्ड, मॉडरेट, सीवियर। तो इसका कैटेगराइजेशन होता है माइल्ड, मॉडरेट, सीवियर। अगर ये मॉडरेट टू सीवियर स्टेज में है तो इसका ट्रीटमेंट ज़रूरत होता है। कई बार ये हमको देखना होता है जब भी पेशेंट हमारे पास आते हैं कि ये कौन से लेवल पे प्रॉब्लम है, नाक के लेवल पे कि गले के लेवल पे कि टंग के लेवल पे। तो हम लोग उनका पहले कैमरे से ऐसे एग्जामिनेशन करते हैं, नोज़ देखते हैं, गला देखते हैं कि ये प्रॉब्लम क्यों हो रहा है। इसमें सिम्टम्स क्या होते हैं, लोग बोलते हैं हम सो तो रहे हैं 7 घंटा 8 घंटा, बट हम फ्रेश नहीं हैं। दिन भर हमको लगता है कि हम झपकी मार रहे हैं, नींद आ रही है। इसके अलावा उनको सब समय एक वीकनेस रहता है, हेडेक रहता है, हेड हैवी रहता है। सो इसका रीज़न ये है कि वो रात में वो सोए तो, लेकिन सारा रात उनका कई बार नींद टूटा। अगर हम इसको वीडियो से समझें, अगर हम यहाँ इस लैपटॉप पे देखें तो जैसे हम यहाँ पे सो रहे हैं, लेकिन सोते सोते क्या हो रहा है, हमारा नींद टूट रहा है, हम उठ रहे हैं तो कई बार ये टंग जो है वो पीछे फॉल बैक कर जा रहा है। ये जो ऑक्सीजन जाने का, एयर जाने का रास्ता होता है, तो इसके पीछे ये नोज़ से और हमारे मुंह से, तो नॉर्मली नोज़ से जाना चाहिए, लेकिन जब कभी नोज़ में प्रॉब्लम होता है तो मुंह, माउथ ब्रीदिंग होता है जिससे एयर और ये सब लंग्स में जा रहा है। लेकिन ये ऑब्स्ट्रक्शन जो हम सोते समय हमारा ब्रेन रिलैक्स हो रहा है, उसके वजह से ये टंग फॉल बैक होता है, ये पीछे से रास्ता बंद हो जाता है और अचानक से बॉडी को अलार्म जाता है कि हमारा बॉडी में ऑक्सीजन का लेवल कम हो रहा है। तो हम क्या होते हैं, उठ जाते हैं। जैसे उठते हैं ऑक्सीजन लेवल नॉर्मल होता है और हम फिर सो जाते हैं। तो ऐसे दिन, मतलब सारा रात में कम से कम 10-12 बार, किसी को 20 बार। तो जब आपका स्लीप इंटरप्ट होगा, वो आपको पता नहीं चल रहा है, मे बी जो आपके पास सो रहे हैं उनको समझ में आ रहा है कि आप खर्राटा लेटे लेटे अचानक से उठ रहे हैं, फिर आप सो रहे हैं। तो ये एक साइकिल होती है सारा रात, जिसको कि कई बार हम नेगलेक्ट कर रहे होते हैं। लेकिन नेगलेक्ट करने से क्या होगा, धीमे धीमे ये जो क्रॉनिक प्रॉब्लम हो रहा है कि ऑक्सीजन कम रह रहा है हमारे बॉडी में, इससे हमारा ब्लड प्रेशर बढ़ता है। ब्लड प्रेशर बढ़ने से भी कई प्रॉब्लम हो सकता है, स्ट्रोक हो सकता है, हार्ट अटैक हो सकता है, डिफरेंट टाइप्स ऑफ कोलेस्ट्रॉल रेज हो सकता है, डिफरेंट टाइप्स ऑफ प्रॉब्लम होती है। इसीलिए इस चीज़ को एड्रेस करना बहुत ही ज़रूरी है। और कई बार क्या होता है, हम एक मशीन यूज़ करते हैं जिसको बोलते हैं CPAP ट्रायल। तो वो मशीन का काम क्या होता है, वो एयर को फोर्सफुली देता है जब हमारा ऑब्स्ट्रक्शन होता है, ताकि वो रिलीव हो जाए और हम प्रॉपर्ली सांस ले पाए। तो आज हमारे पास एक CPAP ट्रायल के पॉलीसोमनोग्राफी जो टेस्ट बोलते हैं, पहले हम लोग उसको करते हैं डायग्नोसिस के लिए कि ये माइल्ड, मॉडरेट, सीवियर है कि नहीं। तो अगर हम अपने स्टाफ के पास चले जो कि पॉलीसोमनोग्राफी का आपको डिमॉन्स्ट्रेशन देंगे, तो उससे हमको बेटर समझ में आएगा। सो আমার কাছে আছেন উনি, যদি আপনি কিছু বলতে চান এটা নিয়ে, স্লিপ প্রবলেমস নিয়ে আপনি বলতে পারেন, আমাদের পেশেন্টসরা বুঝবে আর কি ওর ট্রিটমেন্ট যেটা উনি মেশিন মাধ্যমে দিচ্ছে আমরা ওনার থেকে জানবো। এটা আপনার, আমি এটা লাগিয়ে দিই তাহলে আরও ভালো বোঝা যাবে। স্লিপ অ্যাপটা নিয়ে ডক্টর স্যার বলেছে, হ্যাঁ, এবং এটা ইগনোর করা চলবে না। প্রথমত যাদের প্রবলেম হচ্ছে নাক ডাকা নিয়ে, তাদের জন্য আমি বলবো যে কি ওনাদের স্লিপ টেস্ট করা খুবই জরুরি। আমাদের স্লিপ টেস্ট, আমাদের ডেকমাউন্ট নিজস্ব মানে মেশিন তৈরি করেছে ফর লেভেল 3 টেস্ট অ্যান্ড 9 প্যারামিটার চ্যানেল এটা টেস্ট হয়। তো আমি একটা ডেমো দিতে চাই। এটা আমার একটা পেশেন্ট আছে যার নাক ডাকা হচ্ছে এবং এনার প্রবলেম হচ্ছে খুবই, বলছে কি মানে রাত্রিবেলায় ঘুমোচ্ছি কিন্তু নাক ডাকার ফলে বারবার ঘুমে গেছে, যার কারণে মানে প্রতিদিন সকাল থেকে সন্ধ্যে পর্যন্ত একটা অনেক রকম ভাব আসছে, মানে লাগছে যে কি আমার ঘুম ঘুম ভাব বা আমার কাজ করতে ইচ্ছে করছে না, মনে হচ্ছে যেন আবার অনেক সময় এরকম হয় যে কি বসে বসে নাক ডাকতে লাগছে। তো এইরকম প্রবলেম অনেক আমি দেখেছি, যার ফলে আমি বলবো যে কি এই টেস্টটা খুবই জরুরি। সিম্পল একটা এটা পলিসোনোগ্রাফি টেস্ট উইথ 9 চ্যানেল প্যারামিটার। আমাদের এই মেশিনটা আছে, আপনারা দেখতে পারবেন। এই আমাদের 9 চ্যানেল স্লিপ টেস্ট মেশিন ডিভাইস এটা। এটা আমাদের একটা নাজাল আছে যেটা পেশেন্টের নাকে গিয়ে এখানে লাগে অ্যান্ড এটা আমাদের SpO2। এটা আমাদের 9টা প্যারামিটার
চেক হয়। আমরা জাস্ট এই মেশিনটাকে অন করে দেবো এবং পেশেন্টকে বলবো আমরা যখন পেশেন্ট ঘুমোবে তখনই এই মেশিনটার কাজ প্রপারলি। এই মেশিনটা তখনই ওনার পুরো যে ঘুমানোর প্যাটার্ন সেই প্যাটার্নটা এটাতে ডিরেক্ট করবে। এটা এক রাত্রির পুরো টেস্ট। এই টেস্টটা হওয়ার পর পরবর্তী দিন আমরা রিপোর্ট বের করি, যেটা ডক্টর স্যার দেখেন। তখন উনি সাজেস্ট করেন কি আপনার থেরাপি কী করতে হবে এবং আপনাকে কী কী মুভমেন্ট করতে হবে। আফটার এই স্লিপ টেস্টের পর আমরা আরেকটা জিনিস অ্যাড করেছি। আমাদের কোম্পানি বলছে খালি স্লিপ টেস্ট করলে হবে না, স্লিপ টেস্টের পরে সেই পেশেন্টকে দেখাতে হবে যে কি ওনার যে রিপোর্টটা বেরিয়েছে সেই রিপোর্টটা বেরোনোর পর ওই পেশেন্টের মানে আমাদের যে মেশিন আছে সিপ্যাপ, যখন ডক্টর রেফার করছে তো আমরা ওইটার সাথে অ্যাড করে দিচ্ছি কি সিপ্যাপ মেশিনের নেক্সট নাইট ওই পেশেন্টকে আবার লাগাচ্ছি। তাতে কি মেশিনের যে স্লিপ টেস্টের রিপোর্ট এসছে সেই রিপোর্টের পরে সিপ্যাপ ওই পেশেন্টের কতটা ভালো মানে একটা প্যারাগ্রাফ নিয়ে আনছে, সেই প্যারাগ্রাফটা নেক্সট নাইট সেটা বোঝা যাবে। তখন ডক্টর স্যার দুটোই রিপোর্ট দেখে তখন রেফার করবে যে কি হ্যাঁ পেশেন্টকে সিপ্যাপ মেশিন ইউজ করতে হবে এবং কতদিনের জন্য ইউজ করতে হবে। আইদার আরও অনেক কিছু মুভমেন্ট করার আছে সেইটা ডক্টর স্যারই রেফার করবে কী আরও থেরাপি ওনাকে ইউজ করতে হবে। এটা আমাদের সিপ্যাপ মেশিন ভেরিয়েন্ট মডেল আছে, বাট একটা আমরা ট্রায়াল দিচ্ছি। সিম্পল এটা একটা আমাদের রেডি করা আছে সব কিছু। এটা জাস্ট পেশেন্টকে এইভাবে লাগিয়ে নিতে হবে। এটা জাস্ট এরকম করে দিচ্ছি আমি, এবং এটা লাগিয়ে ঘুমোতে হবে। মেশিন অন করে ঘুমিয়ে যেতে হবে। এটা একটা প্রেসার সেট করতে হয়, সেটা কিন্তু ডক্টরই রেফার করবে কি কতটা প্রেসার পেশেন্টকে দিতে হবে। বাস এইটুকুটাই আমি বলবো যে কি যারা স্লিপ অ্যাপনিয়া ভুক্তভোগী তারা যেন এই জিনিস নিয়ে কখনোই ইগনোর না করে, কেন কি এটার ফলে অনেক হাই প্রোফাইলের অনেক বড় সমস্যা হচ্ছে। ওনারা ইগনোর করছে, বাট পরবর্তীকালে এই জিনিসটাই হয়তো একটা বলা যাবে ডেথ হওয়ার মেন রিজন কিন্তু স্লিপ অ্যাপনিয়াও আছে একটা থেকে। তো আমি এটাই জানাবো যে কি আপনারা প্লিজ এই জিনিসকে কখনোই ইগনোর করিয়েন না। যদি আপনাদের লাগছে যে কি হ্যাঁ আপনারা খুব অসুবিধা বোধ করছেন স্লিপ অ্যাপনিয়া নিয়ে, সো প্লিজ এই টেস্ট করান এবং এর থেরাপি যা ডক্টর রেফার করবে সেটা আপনারা। ইভেন উনি ডেথ নিয়ে উনি বললেন, আমি বলবো একটা আমাদের খুব প্রসিদ্ধ সিঙ্গার ছিলেন, আমরা ওনাকে হারিয়েছি, বাপ্পি লাহিড়ী। হি ওয়াজ অবস্ট্রাকটিভ স্লিপ অ্যাপনিয়া পেশেন্ট। ওনার একটা এরকম প্রবলেম ছিল, তার জন্য ওনার যেটা হলো কি ক্রনিক একটা সাডেন কার্ডিয়াক অ্যারেস্ট হলো। তো এই জিনিসটা আমরা নেগলেক্ট না করে, যদি নিঃশ্বাসে কারো প্রবলেম হয়, নাক ডাকে, সেগুলো আমার মনে হয় চেক আপ করে নেওয়া উচিত। অনেক সময় উইথ মেশিনস, উইথ থেরাপি, উইথ নেজাল স্প্রেজ, আর যদি খুব প্রবলেম না হয় তো আমরা এইসব নিয়েই কনজারভেটিভলি ঠিক করে দিতে পারি। আর অনেক সময় আমরা পাই কি এই যে মেশিন লাগাচ্ছি নাকে কিন্তু নিঃশ্বাস নিয়ে মানে যাওয়ার রাস্তায় নেই, হাড় বাঁকা আছে, মাংস ফুলে আছে, পলিপ হয়ে আছে। সেক্ষেত্রে আমরা নতুন যে অ্যাডভান্স পদ্ধতি আছে এন্ডোস্কোপিক পদ্ধতি, সেটা দিয়ে আমরা নাকের হাড় অপারেশন করে ক্যামেরার মাধ্যমে ঠিক করে দিতে পারি। পলিপ সার্জারি যদি লাগে তো যার যেরকম, প্রথমে হচ্ছে কি আপনি একটা ভালো যে আপনার কাছাকাছি একটা ভালো ইএনটি হেড নেক সার্জনকে দেখিয়ে একটা চেক আপ করা, উনি গাইড করে দেবেন। কিন্তু এই স্নোরিং ব্যাপারটা যেন নেগলেক্ট না করা হয়, আর তার জন্য যেন আপনার কোনো ক্ষতি না হয়, এটা আমাদের একটা অ্যাওয়ারনেস একটা ইনিশিয়েটিভ ছিল। আর যদি আপনাদের কিছু কোয়েরি থাকে তারপরেও আপনারা আমাদেরকে জানাতে পারে। থ্যাংক ইউ, খুব ভালো আপনি ডেমনস্ট্রেশনটা দিলেন আমরা।